పుట్టింది ఏముంది. ఇవాళ ఆదివారం కదా ఫ్రెండ్స్, ఏం చేసినారు ఫ్రెండ్స్ మీ ఇంట్లో వంటలు? ఆదివారం బాగా హ్యాపీ సండే చేసుకున్నారా అందరూ? మేము ఇప్పుడే కడుపు నిండా తిన్నాము, ప్లేట్లు పక్కన పెట్టినాము. ఏదో ఇప్పుడు కొడితే ఆడుతుంది కదా, ఇది నగాలేదా, ఇప్పుడు కొట్టి పెడితే ఆడుతుందని నేను కొడతాను ఫ్రెండ్స్. ఎండ కూడా లేదు, ఏమన్నా వర్షం పడుతుందేమో, మా పెట్టెన్న ఎండదో ఇప్పుడు. అందుకు తిన్నాము కదా, తినే చికెన్ అన్నం అరగాలి కదా, అందుకు ఈ పని పెట్టుకునే నేను. దసరా అన్నారు, దసరా అయిపోయింది. పార్న కదా ఈ పొద్దు. హ్యాపీ పార్న అందరికి.